다 약속이고 그래서 너무 많이 고민하고 스텝 배우들 다 같이 엄청 고민하고 엄청 연습을 많이 한 작품이에요. 이게 연습이 안 되면 자꾸 누가 다치니까 암전이 왜 여기서 굳이 암전을 하지? 왜 굳이 왜 이렇게 암전이 길지라고 생각하실 수 있는데 그 암전 때 저희가 전쟁을 하고 있어요. 정말 양해해 주시면 감사하고 전쟁 때 전쟁 때 암전 때 진짜 막 정신없이 준비하고 있거든요. 그래서 어쩔 수 없이 암전이 들어가서 소극장에서는 암전이 많으면 좀 불리할 수도 있겠지만 암전 때 잠깐 이렇게 그 무대에 있는 마킹들을 보시면서 밤하늘을 구경하신다 생각하고 별자리 구경하신다 생각하면 금방 지나갈 겁니다. 극장 온도는 어떠셨어요? 시원해요. 아, 말도 안 돼요. 말도 안 돼. 어제 첫 공 때 파이팅콜을 제가 못 갔다가 첫 공 모니터를 했었는데 파이팅콜 때 연출님이 제가 낮에 드레스를 돌았거든요. 근데 민수는 공연 시작하자마자 5분 만에 바닥에 땀을 흘리더라. 그래서 힘 조절 잘하고 뭐 이런 식으로 코멘트를 하셨다는데 그래서 제가 오늘 힘 조절을 좀 했어요. 근데도 흘렀어요. 어쩔 수 없고 또 누군가 이 앞에서 이런 댄스를 쳐본 것도 처음이라 굉장히 부끄러울 줄 알았는데 재밌었어요. 되게 신났어요. 뭔가 마치 내가 진짜 뭐라도 된 것 같은 이게 이래서 배우를 하는 맛인가 봐요. 너무 재밌었고 이제 시작인데 뭐 열심히 재밌게 더 디벨롭을 할 거고 여러분들도 많이 재밌게 뭔가 웃을 일이 없으시다 싶으면 언제든 와서 뮤지컬다운 뮤지컬 보여드리겠습니다. 할 말이 많았는데 그리고 제가 원래 엊그저께가 총 첫 공이 저였었는데 이제 그러니까 연습 초반 한결례 때 이제 리허설을 하루 더 가져서 좀 더 이렇게 퀄리티 있는 공연을 만들자라는 그 회사의 지침과 연출부의 지침 때문에 어떤 그런 상의 때문에 하루를 딱 리허설로 쓰고 어제가 첫 공이 된 거였어요. 그래서 제가 안 하고 수춘이가 이제 하게 된 건데 그랬으면 만약에 어떤 이런 기념일이 없었겠죠. 첫 공, 제가 둘공 때 10주년이었으니까 조금 힘이 약간 떨어질 수 있잖아요. 근데 이렇게 첫 공 엄청 열심히, 물론 다른 작품 다 열심히 하지만 이건 약속이 너무 많아서 이거에 대한 연습, 춤 연습, 노래 연습 이런 걸 다 하고 나서 많이 연습하고 드디어 첫 공 올리는 날 딱 이렇게 10주년이어서 저도 기분이 좋네요. 근데 또 이렇게 많은 분들이 응원이 감사하고 그리고 중간 지점 이상에서는 뭐 이렇게 눈이 잘 안 보이죠? 렌즈 낀 게. 네, 잘 앞에만 보이지 않아요? 안 보이죠? 안 보여요? 그럼 성공입니다. 안 보였던 거? 생각보다 가까이 있었는데 저는 어제 1층 뒤에서 맨 뒤에서 봤었는데 잘 안 보이더라고요. 그래서 저는 눈 색깔을 좀 바꿔봤거든요. 센 걸로 빨간색으로 바꿔가지고 약간 의상이랑 맞춰서 하면 좀 더 잘 보이지 않을까 싶었는데 이분은 보였다고 하시고 저는 안 보였다. 잘 어울려요. 빨간색이 아니더라도 뭔가 눈이 좀 갔네 이 정도만 느껴지세요. 그럼 렌즈는 성공입니다. 렌즈 끼고 처음 해봤는데 불편해요. 앞이 뿌옇고 여러분들 그 렌즈 끼시는 분들의 고충을 최근에 느끼는 중입니다. 쉽지 않더라고요. 뭔가 내가 시력이 안 좋아진 느낌. 멀리 한 3, 4m 밖에 있는 사람이 잘 안 보여요. 원래 그래요? 뭐 색깔 때문에 그런가? 무슨 그림자가 있는 것 같아가지고 약간 건조도 해주고. 근데 어제는 제가 오른쪽을 리허설 할 때 거꾸로 낀 거예요. 몰랐어. 난 처음 끼니까 모르지. 그냥 이거 깠을 때 그대로 있는 모양. 그대로
이것도 주한 이게 그렇게 심각한 거야? 주한이가 이제 팁 알려줘가지고 이렇게 해서 이렇게 속눈썹 안 걸리게 이렇게 그 프로필 촬영 때도 꼈었으니까 또 최근에 또 댄스 뮤직도 찍었는데 거기서도 이렇게 꼈어가지고 이제 조금 잘 끼거든요. 꼈는데 끼고 뭔가 이렇게 막뭐 리허설 하고 연습하고 메이크업 받고 이제 드레스 리허설을 딱 들어가려고 하는데 오른쪽 눈이 계속 뻐근한 거예요. 역시 렌즈 끼면 건조하구나. 이런 게 불편한 거구나. 근데 한 리허설 중반부쯤부터 막 제가 솔로곡을 부르는데 이렇게 눈을 감았다 뜨면 눈이 눈동자가 이렇게 왔다가 가는 거예요. 근데 나는 눈이 잘 안 떠지길래 불편하다했는데 이제 수영이가 수호가 형 눈이 돌아가요. 이게 그래서 이제 끝나고 분장실 가서 거울 보고 이렇게 했는데 눈이 늦게 따라오더라고요. 그래서 이런 흉측했겠구나. 근데 진짜 불편하더라고요. 거의 한 2시간 내내 이것만 한 것 같아요. 애꿎은 눈물만 계속 뿌리고. 근데 거꾸로 끼고. 여러분들 렌즈 낄 때 잘 확인하시고 저보다 더 잘하시겠지만 오늘 배웠거든요. 어디가 정방향입니다. 아직도 뭐 잘 모르긴 하는데 렌즈 이렇게 세척하는 방법과 지문으로 닦으라는 거예요. 잘 배웠죠? 그래서 눈 건강도 소중하니까 잘 챙겨보겠습니다. 어쨌든 그냥 이왕 할 거면 확 가서 캐릭터를 하는 게 좋아서 재밌고 저도 믿어지고 유령같이 재밌게 해볼 테니까 저의 춤사위를 많이 응원해 주시면 감사하겠습니다. 재밌게 보셨죠? 네. 간만에 뭔가 드라마도 드라마지만 더 에너지틱한 이런 공연을 하게 돼서 미아 이후로 처음인 것 같은데 미아를 했던 공연장에서 하니까 의미 있고 에너지틱하게 땀을 빼보겠습니다. 그러다가 조금 이제 신나는 걸 조금 그만 보고 싶어질 때쯤 연설 보러 오세요. 존도가 이제 곧 돌아오거든요. 존도 is coming. 제가 8년 동안 기다렸던 작품이 많이 기대해 주시고 그보다 일단은 0528 많이 사랑해 주시고 유령이 집에 자주 안 놀러 오면 집에 유령이 있어요. 근데 이게 어쩔 수 없어요. 그래서 전 여러분들을 걱정돼서 하는 말이니까 유령이 이제 자주 놀러 오셔야 한을 풀고 집안에 있는 유령을 퇴치할 수 있다. 프로의 귀신보다 좀 더 세요 얘는. 조심하세요. 귀신이 아니거든. 아무튼 여러분 너무 10주년 축하해주셔서 감사하고 첫 프로 와주셔서 너무 감사합니다. 저는 저기 인생 네컷 좀 찍고 싶어서 인생 네컷 찍고 귀가하도록 할게요. 감사해요. 고마워요. 인생 안 했다니까. 진짜 재밌게 잘 놀았어요. 진짜. 감사해요. 10주년 축하해주셔서 감사해요. 안녕. 맞다. 여러분 나중에 시간 되면 춤도 외워오세요. 여태까지 우리 계속 싱어롱만 했잖아. 오늘 공부 좀.